హలో క్యూటీస్, వెల్కమ్ టు చందమామ. హే గాయస్, ఈరోజు వీడియో వచ్చేసరికి డిఐవై ఫ్రిడ్జ్ హ్యాంగింగ్. ఇప్పుడు వచ్చేసరికి నేను క్యాన్వా షీట్స్ ఉంటాయి కదా, అవి తీసుకున్నాను. ఇది వచ్చేసరికి కెనాస్ బ్రాండ్ అండ్ A4 షీట్ అండ్ 30 mm గేజ్. ఇది వచ్చేసరికి అండ్ ఎనీ బుక్ స్టోర్లో కూడా దొరుకుతుంది. అండ్ దీనికి వచ్చేసరికి యాక్రిలిక్ పెయింట్స్, ఆయిల్ పెయింట్స్, ఎనీథింగ్ యూస్ చేయొచ్చు. ఈ మెటీరియల్ అనేది చాలా థిక్గా ఉంటుంది. పేపర్ అనేది గ్రీటింగ్ కార్డ్స్ వీటికి కూడా యూస్ చేయొచ్చు. ఎంటైర్ ఇది కొంటే కనుక 4 షీట్స్ ఎక్స్ట్రా వస్తుంది. సో బెటర్ టు బై బండిల్. అండ్ ఈ షీట్ వచ్చేసరికి A4 షీట్ తీసుకున్నాను. అండ్ దీన్ని ఇప్పుడు వచ్చేసరికి మెజర్ చేసుకొని నేను 7 సెంటీమీటర్స్ విడ్త్ తీసుకున్నాను. అండ్ హైట్ వచ్చేసరికి అకార్డింగ్ టు 1.5 అలాగా లైన్స్ తీసుకుంటూ విడ్త్ అలాగా 6 పార్ట్స్ కింద చేసుకున్నాను. 6 పార్ట్స్ని కట్ చేసుకుంటున్నాను ఇప్పుడు సింపుల్గా ఈ కార్డ్స్ని. ఇప్పుడు మీకు దీనికి ఏంటిదనంటే సింపుల్గా 0.2 సెంటీమీటర్స్ తీసుకొని ఫుల్ అన్నిటికీ కూడా బోర్డర్స్ డ్రా చేయండి. ఫస్ట్ అయితే ఇవి 6 పార్ట్స్ కింద చేశాను నేను, ఎందుకనంటే అరేంజ్మెంట్ చూపిస్తున్నాను. అండ్ ఇప్పుడు వచ్చేసరికి బోర్డర్స్ డ్రా చేసుకున్నాను. ఇట్లాగా అన్ని వాటికి కూడా బోర్డర్స్ డ్రా చేసుకోవాలి. నెక్స్ట్ వచ్చేసరికి ఇక్కడ మీరు క్లియర్గా అబ్జర్వ్ చేయొచ్చు, అన్ని వాటికి కూడా బోర్డర్స్ డ్రా చేసుకున్నాను నేను. అండ్ నెక్స్ట్ వచ్చేసరికి ఇక్కడ ఒక మిడ్ లైన్లోనే నేను కలర్ అనేది డ్రా చేస్తూ ఉన్నాను. ఫస్ట్ అయితే రెడ్ కలర్ తీసుకున్నాను. అండ్ ఇప్పుడు వచ్చేసరికి రెడ్ కలర్ తీసుకున్నాను. ఫస్ట్ డార్క్ టు లైట్ వెళ్దామని రెయిన్బో షేడ్స్. నా థీమ్ వచ్చేసరికి మీకు ఇష్టం వచ్చిన కలర్ షేడ్స్ లైట్ టు డార్క్ కానీ డార్క్ టు లైట్ కానీ వెళ్ళండి. ఇట్లాగా రెడ్, ఆరెంజ్, ఎల్లో, గ్రీన్, బ్లూ, వైలెట్ తీసుకున్నాను, ఇలా కలర్స్. అండ్ దీని మీద వచ్చేసరికి 0.5 mm పెన్, బ్లాక్ పెన్, స్కెచ్ పెన్తో యూస్ చేస్తున్నాను. అవి సింపుల్గా ఏదైనా కోట్స్ ఇలాగా ఎందుకనంటే ఫ్యామిలీ టైంలో ఇంట్లో అయితే ఫ్యామిలీ కోసం రాశాను నేను, జస్ట్ ఇన్ అవర్ హోమ్ అని చెప్పి, వి లవ్ వి ఫైట్ అని చెప్పి కోట్స్ రాశాను ఇలాగ. అండ్ ఇదైతే మీరు రాసేటప్పుడు అది డ్రై అయ్యాకే రాయండి. అండ్ నా దగ్గర కొంచెం మిడిల్లో స్ప్రెడ్ అయింది, వాటర్ కంప్లీట్గా డ్రై అయిపోయింది కానీ షీట్ అనేది మిడిల్లో లైట్గా వాటర్ ఉంది. అండ్ ఇందులో ఒక ట్రిక్ చెప్తాను. మీరు ఏంటిదంటే ఎంటైర్ స్ప్రెడ్ చేసేస్తారు కదా, స్ప్రెడ్ చేశాక వాటర్ కలర్స్కి దీని మీద లైట్గా జస్ట్ వాటర్లో ముంచి మిడ్ పార్ట్లో జస్ట్ బ్రష్ని స్వైప్ చేయండి. స్వైప్ చేస్తే మీకు ఏంటంటే బార్డర్ యూస్ చేయకుండా బార్డర్స్ అనేవి డార్క్ అయిపోతే మిడిల్ పార్ట్ అనేది లైట్ అవుతుంది. ఇక్కడ మీరు అబ్జర్వ్ చేయొచ్చు. అండ్ అది ఆ మిడ్ పాయింట్లో ఏంటిదనంటే అది ఇంకా డ్రై అవ్వలేదు, సో అది స్ప్రెడ్ అయిపోతుంది. సో డ్రై అయ్యాక మీరు ఇది డ్రా చేయండి. సేమ్ ఇక్కడ కూడా చూస్తే మీరు క్లియర్గా బ్లూ దాంట్లో అబ్జర్వ్ చేయొచ్చు. అండ్ వీఆర్ ఫ్యామిలీ అని చెప్పి ఇక్కడ రాసాను. వైలెట్ కలర్లో మీరు కంప్లీట్గా అబ్జర్వ్ చేయొచ్చు, బార్డర్స్ అనే దగ్గర డార్క్ అయిపోయాయి. అండ్ ఈ పెన్సిల్ లైన్స్ ఏవైతే ఉన్నాయో అవి తర్వాత అరెస్ చేసేయండి, ఆర్ ఉన్నా నో ప్రాబ్లం. అండ్ వీ ఫర్గివ్ అని చెప్పి రాస్తున్నాను నేను. ఇట్లాగా సింపుల్గా మీ స్టడీ టేబుల్కి కానీ మీ స్టడీ రూమ్కి కానీ ఇలా తగ్గట్టు జస్ట్ వాల్ హ్యాంగింగ్లా యూస్ చేయొచ్చు, ఆర్ డోర్ హ్యాంగింగ్లా కూడా చిన్నగా ఇది యూస్ చేయొచ్చు. సేమ్ మీరు ఇదే పేపర్ని పెద్దగా కట్ చేసుకొని డ్రా చేస్తే సేమ్ డోర్ హ్యాంగింగ్లా డ్రా చేయొచ్చు. పర్టికులర్ రూమ్ కానీ మెన్షన్ చేయాలని అంటే వాళ్ళ రూమ్కి వాళ్ళ నేమ్ ఇట్లా యూస్ చేసి హ్యాంగింగ్ కింద ప్రిపేర్ చేయొచ్చు. ఇది డిఐవై. అండ్ ఇందులో మెటీరియల్ మీరు మారేదాన్ని బట్టి అది కాన్స్టెంట్గా ఉంటుంది. అండ్ అలాగా ఇక్కడైతే నేను హాట్ గ్లూ తీసుకున్నాను. ఇలాగా వూల్ థ్రెడ్ కానీ లేక ఏదైనా పురుకోసు కానీ కోకోనట్ థ్రెడ్ అని కూడా అంటారు, అండ్ అది కూడా యూస్ చేయొచ్చు. అండ్ నెక్స్ట్ వచ్చేసరికి ఆర్ బ్లాక్ థ్రెడ్ ఉంటుంది కదా, అది కూడా యూస్ చేయొచ్చు. సింపుల్గా ఏదైనా థ్రెడ్ తీసుకొని
సింపుల్గా హాట్ గ్లూ పెట్టి పేస్ట్ చేయండి. 2 సైడ్స్ కూడా సేమ్ అట్లాగే చేయండి. అండ్ హ్యాంగింగ్ అయితే ప్రిపేర్ అయిపోయింది. ఇప్పుడైతే నేను ఫ్రిడ్జ్కి పెట్టి చూపిస్తున్నాను. ఇలా మ్యాగ్నెట్ ఏదైతే ఉందో, మ్యాగ్నెట్ కాకపోయినా వాక్యూమ్ పిన్స్ అనేవి ఉంటాయి. ఆ ప్లీజ్ వాక్యూమ్ పిన్స్ లైక్ అన్ని యూజ్ అండ్ చేసి షేర్ మీరు హ్యాంగ్ అండ్ చేయండి. సబ్స్క్రైబ్ టు అవర్ చందమామ ఆర్ట్స్. నోటిఫికేషన్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ కూడా క్లిక్ చేసేయండి.